วันหยุดที่ผ่านมาบางหั้นผมก็ได้ปลุกนางให้ตื่นแต่ดึก ลุกแต่เช้านี่ล่ะ พากันเอาผ้าไปหาซักไว้ ว่าสิซักแต่เลิกงานมื้อวานแล้วเด้ ฝนมันก็ตกกวนคัก หลังเลิกงานนี่ตกรินๆ มา ก็เลยชวนนางว่า บ่ต้องเฮ็ดอิหยังดอก ไปหากินข้าวแล้วก็เมือนอนโลด มื้ออื่นจั่งซัก จั่งใดก็วันหยุดนะ ซักเสื้อผ้าหากินข้าวเรียบร้อยแล้วก็มาตากซอยกันนี่แหละครับผม จักเล็กจักน้อย ตากไปได้สักพักนางก็บอกผมไปหาเก็บกวาดในห้องให้มันสะอาดนะ ส่วนนางก็สิตากผ้า ส่วนผมก็สิเข้าไปเก็บห้องให้มันสะอาดนั่นล่ะครับผม นางตากผ้า ผมก็มาปัดที่ยงที่นอนให้มันสะอาดหูสะอาดตาออกนั่นล่ะ เฮ็ดซอยกันคนละอย่างสองอย่างมันจั่งสิเสร็จไว ก็สิพานางไปธุระกันต่อน่ะนะ วันหยุดนี่เหมือนจะบ่ได้หยุด มีแต่แนวสิไป ทำความสะอาดห้องแล้วก็สิไปนั่นไปนี่กันต่อ ตอนสิกลับมาก็เริ่มค่ำ นอนพักผ่อน มื้ออื่นก็ตื่นไปเฮ็ดงานอีกแล้ว โอ้ วันหยุดนี่ผ่านไปเร็วอีหลีเด้อทุกคน บ่ว่าแต่ไผดอก ผมก็คือกัน นอนตื่นแต่ดึกพร้อมเด้ วันหยุดนี่เนาะ ตื่นแต่ 6 โมงพุ้น บัดเทื่อไปเฮ็ดงานน่ะ 6 โมงยังบ่อยากตื่นอยู่ โอ้ จักจั่งใดดอก ทำความสะอาดบนเตียงเรียบร้อยแล้ว ก็มาทำความสะอาดพื้นต่อเลยทุกคน กวาดฟงกวาดฝุ่นออกนี่ล่ะ ก็ถือว่าหลายเติบอยู่ครับ ขี้ฝุ่นก็ได้ ก็บ่ได้เฮ็ดโดนเนาะ อาทิตย์หนึ่งเฮ็ดเทื่อหนึ่งใหญ่ๆ แบบนี้ล่ะ ส่วนมากก็สิเฮ็ดจิกๆ จอกๆ พอสะอาดหูสะอาดตาซื่อๆ ถ้าถึงวันหยุดยามใด ผมกับนางก็สิพากันเฮ็ดหลายอย่างหลายแนวอยู่ครับ ก็ซอยกันไปคนละไม้คนละมือนั่นล่ะ ห้องก็ห้องเฮาเนาะ อยู่ก็อยู่นำกัน เฮ็ดฮกก็เฮ็ดฮกใส่นำกัน ก็ซอยกันเฮ็ดทำความสะอาดออกนั่นล่ะ ถ้าเฮาบ่เฮ็ดซอยกันนี่ โอ้ มันก็จักจั่งใดดอก อยู่ก็อยู่นำกันอยู่เนาะ บ่จำเป็นต้องว่าเป็นผู้ชายเป็นผู้หญิงดอก เฮ็ดนำกันซอยกันโลด จั่งใดเฮาก็อยู่นำกันแล้ว